បើទោះបីជាហ៊ុនសែនជាឆ្កែកាចឬជាឆ្កែឆ្កួតក៏ដោយក៏វានៅតែជាឆ្កែបំរើចៅហ្វាយួនវាដដែលទេលើកណាដែលវាមិនបដូរចរិតឆ្កែរបស់វាមកជាអ្នកជាវិញនោះព្រោះយួនវានៅតែពីលើបែងក្បាលពួកនេះដដែលជាដដែលទេជាឱកាសដែលយួនវានឹងសម្រេចរូបភាពសហព័ន្ធឥណ្ឌូចិនរបស់វាយ៉ាងស្របច្បាប់បានផងប្រជាពលរដ្ឋខ្មែរនឹងខ្លាចទៅជាទាសកររបស់យួនដោយមិនទាំងដឹងខ្លួនផងដែរព្រោះខ្លួននឹងខ្លាចទៅជាជនជាតិភាគតិចនៅក្នុងប្រទេសរបស់ខ្លួនដោយសារលំហូរជនជាតិយួនមកកម្ពុជាអត្រាស្រាននោះមកដល់ដំណាក់កាលនេះតើខ្មែរនៅតែត្រូវការផ្លាស់ប្ដូរដោយងឹតងងល់បែបនេះឬតើការផ្លាស់ប្ដូរបែបនេះអាចកើតឡើងដោយសារស្នាដៃនរណាមិនមែនជាស្នាដៃពួកបនចោអាយ៉ងហ៊ុនសែនកញ្ចេះយួននិងបនតើបងប្អូនខ្មែរយើងឃើញគ្រោះថ្នាក់នៃការបោះឆ្នោតក្នុងអាណត្តិទី6នេះហើយឬនៅតើបងប្អូននៅមានជំនឿថាអង្គការសហប្រជាជាតិនិងសហគមន៍អន្តរជាតិអាចសង្គ្រោះកម្ពុជាពីក្រញាំបិសាយួននិងក្រញាំបនចោក្បត់ជាតិបម្រើយួនទៀតឬចូលគំសួរថាបើអត់ពីអង្គការសហប្រជាជាតិនិងសហគមន៍អន្តរជាតិតើយើងអាចធ្វើអ្វីក៏ទៅយើងត្រូវដឹងថាអន្តរគមរបស់អង្គការសហប្រជាជាតិក្តីនិងសហគមន៍អន្តរជាតិក្តីចាំបាច់ណាស់ក្នុងរឿងសារើកិច្ចព្រមព្រៀងប៉ារីសថ្ងៃទី23តុលា1991ប៉ុន្តែសូមកុំភ្លេចថាកម្លាំងសាមគ្គីរបស់បងប្អូននេះហើយដែលជាស៊ូណាមីធ្វើឲ្យចោយួននិងបនអាយ៉ងវាខ្ទាតពីមាតុភូមិរបស់បងប្អូននោះដូច្នេះសូមកុំដេកចាំទន្ទឹងទង្វើវិជ្ជមានណាមួយព្រៀងព្រៀងពីសហគមន៍អន្តរជាតិថារកដំណោះស្រាយជូនបងប្អូនក្រៅពីជំរុញបងប្អូនឲ្យទៅចូលរួមបោះឆ្នោតប្រថាប់ត្រាឲ្យពួកចោឆ្លៀនពៀននិងបនអាយ៉ងវាប៉ុណ្ណោះប្រយ័ត្នហួសពេលធ្វើអ្វីឡើងកើតបនចៅអាយ៉ងហ៊ុនសែនជាបនទេរិឆានដែលយួនវាបន្ទុកឲ្យកាន់អំណាចតាំងពីឆ្នាំ1979មកសម្រាប់ឲ្យជំពាក្បាលយើងដើម្បីលើកទឹកដីយើងបើយើងនៅស្ងៀមសំងំយកសុខគឺយើងបានសុខតែមួយរយៈនៃជីវិតយើងតែប៉ុណ្ណោះឯកូនចៅយើងនឹងក្លាយទៅជាទាសកររបស់ពួកកាន់អំណាចកុំមានផ្ដាច់ការជារៀងរហូតពួកបនទេរិឆានវាជាព្រាយជញ្ជក់ឈាមយើងរាល់ថ្ងៃវាមានសំចៃដៃបង្ក្រាបយើងជិះជាន់រំលោភសិទ្ធិយើងប្លន់ដីយើងធ្វើឲ្យយើងវេទនាហូរទឹកភ្នែកជាប្រចាំគឺយើងមិនត្រូវបង្ហូរទឹកភ្នែកហើយលើកដៃអង្វរកបនចោឲ្យវារកដំណោះស្រាយបញ្ហារបស់យើងទេយើងត្រូវជួយទឹកភ្នែកឲ្យស្ងួតតាមបណ្ដាំលោកវិរៈបណ្ឌិតកាំងឡៃហើយបោះជំហានយ៉ាងក្លាហានទៅមុខជាដរាបរកដំណោះស្រាយដោយខ្លួនយើងគឺត្រូវហ៊ានប្តេជ្ញាធ្វើបដិវត្តដើម្បីផ្លាស់ប្ដូរស្ថានភាពនេះចេញឲ្យបានទើបយើងអាចទទួលបាននូវសិទ្ធិសេរីភាពនិងយុត្តិធម៌ពិតប្រាកដបានយើងឃើញស្រាប់ហើយតើថាបនដេរិឆានវាសាហាវប៉ុណ្ណាចំពោះខ្មែរដែលជាជនជាតិរបស់វាតែវាអនុគ្រោះឲ្យជនជាតិយួនសត្រូវសុពុយខ្មែរប៉ុណ្ណាវាបំផ្លាញធនធានធម្មជាតិខ្មែរនិងជីវិតខ្មែរអស់ប៉ុណ្ណាវាសម្រាប់បំបិតមាត់អ្នកស្នេហាជាតិខ្មែរអស់ប៉ុន្មានអ្នកហើយវានឹងបន្តសម្រាប់បំបិតមាត់អ្នកណាដែលហ៊ាននិយាយពីស្ថានភាពពិតនៃសង្គមទេរិឆានរបស់ពួកវាព្រោះវាមិនអនុញ្ញាតឲ្យមានសង្គមប្រជាធិបតេយ្យក្នុងប្រទេសកម្ពុជាទេព្រោះសង្គមនេះវាផ្ទុយស្រឡះពីសង្គមទេរិឆានរបស់ពួកវាជាសង្គមដែលអំណាចចេញពីប្រជាពលរដ្ឋដោយប្រជាពលរដ្ឋដើម្បីប្រជាពលរដ្ឋមិនមែនជាសង្គមដែលអំណាចចេញពីជនផ្ដាច់ការដោយបនផ្ដាច់ការដើម្បីជួនផ្ដាច់ការក្រុមគ្រួសារវាបាក់ពួកវានោះទេពួកវារអល់គូតខ្លាចបងប្អូននាំគ្នាងើបឡើងធ្វើបដិវត្តណាស់ដូច្នេះទើបវាចាត់ទុកការស្លៀកពាក់ខ្មៅនៅថ្ងៃច័ន្ទដើម្បីទាមទារឲ្យដោះលែង
สักกรรมจนบังเกาะหนึ่งสักกรรมจนสติมนุษย์ถ้าเจียประพนุในการทุบปฏิวัติปวนุคือเวียดใจจะบรรจงกำลังมกบังกราบเช่นในปฏิวัติการชุบเนื้อแต่ความตรอสักกรรมผิดทางจันทร์ปวกมือนิโรธตัวเจียสักกรรมผิดในธรรมปุโรหะสังคมเจียขนมกาเตรียมเตี๋ยวรถยุติถอปีเนี่ยขั้นอำนาจฐานะได้เนี่ยขั้นอำนาจรวมลูกหรือสติระบกีปีเดลรัฐอำนาจกรุบกรองขนมต้องดาปีเลือมันตรีริชกาเลือกกองโพลิเลือกกองริชอาวุธหัดดอยประดอลนี่ประดอลบนสะแบบมันยุติถอดอยจุนตรอปงมันตรีจังนี้ตรีกุมกมสะแต่เฮียนต่อว่าโรคยุติธรรมโดยพวกกรมทางการปวกขมือได้ทึบซ้ำเชี่ยมนุษย์เมียนตำไลผู้ปุ่มเมียนจะบับรัฐบาลในประเทศประเทศปฏายนะห้ามมันเอามันตรีชนะกรมต่อว่าจมพัวอำเภอบำเพียนจะบับประมันตรีชนะเลื่อนุตีเลือกแรงแต่ประเทศนุชีประเทศคอมมิวนิสต์เองหายบ่เมียนการุมลบจะบับหรือการบังการจะบับสำหรับแต่การพิพากษาใหญ่ระบบปุกการอำนาจเดได้จิกการในจัดกบาลตำรวจหมู่นุประชีพรัฐมนตรีบานตรมตริกวนปนตีคือตรนอมเพียบบังการประชีอังกาเข้าตัวหรือตำรวจเอาลบจะบับนุเจ้าเจงเนื้อพลังบองโอนปุกตริชันการอำนาจเพื่อไว้ไว้สลายแต่ชัดปุ๋วีอ๋อระยะเชียงตามสัปชนามอกเฮยละมมกรุบกรันละมมทั่วเอายังชัดเฮยมันอาจมันดาวไอต่อตะเตียเตยยังมันเตือนนอมนี้เช่นตัวบอชนอดมันกรุบตึกเอาปุ๋ยเตยพระสมานึงทั่วเอายุนโนปนิยกรรมกัมพูชีสรับฉบับสมานึงพร้อมตัวคลุ้นทั่วจิตเตสกอระบอปุ๋ยบอนายองยุนหนึ่งปุ๋ยเจ้ายุนเปลี่ยนเปลี่ยนจิตเจ้าไว้ระบอเวียได้ไว้ได้ที่อำเภออายุติธรรมไว้ได้ที่การรุมรบสึกยึงตรึกแต่ปราบบประสัตรบอยึงจิตพลรถมันจักสรกเงือบหลังประช่างตาว่าประช่างหนึ่งก็ระบายจังหลายระบบเนี่ยนโยบายนะได้บ่งไว้ประโยชน์รวมตัวจิตประโยชน์บุคคลส่วนตัวหนึ่งกลัวซาบุคคลการประช่างตาว่าเตรียมที่รบยุติธรรมขนมระบบประกาศกิการทุ่งสังเกตตรวจเจาะโดยอาหังสาปรยงมันพระอาวุธทุนนาหมวยลอยโดยชนะยงมันตรยกดำตรงยกบ้าตรงดำบองอ้อยปุ่เจ้าไปสมโพงยงมวยสบายนุตียงเตือนในขนมเจาะเพื่อก้าโดยเสียงสับมันน้อมขึ้นเจงจะบอกชนอดบังกรุบกระจัดปุ่เจ้าขนมท้ายบอกชนอดหรือบอกปุ่เวียมกบังคองยังเติร์ตบ่โดยกู้ควายอ้อยบานกรุบขณะปะดำใบมุกแค่สำลักขณะตระบอยยงกุมอ้อยยกสำเร็จระบอยยงเติร์ตประวัยบานเนี่ยกอมตรอปุกขณะปะนโยบายนี่ยี่ถ้ายังเติร์ตจะบ่ชนะประโดมเด็กน้อยมาบ้านบ่ยังชนะให้บ่เวียมันพร้อมประกุลอำนาจอ้อยนุสมยงมีนเละทุกมหาปฏิกรรมเล่นวิจัยปรุเป็นนุกปุกอันตรายเกิดเนื้อขังยืงนี่มันแมงเกี่ยวเพียบในการยุลซอกจังภายในสระเตลือปรุบะเมียนอันตรากุมปีอันตรายเกิดแมงตาฮอนแสนอาเชิงจวบงอมพืออปกุมมันองเตเต้เป็นนุกตาทไงนาเต้จะขมายเมียนซ่อนเตเพียบวิ่งขมายคลายโยธาปุกบอลอายังฮอนแสนวิมันสกอร์เพียอะหังซาเต้โปรเฟทรอบบานอำนาจโดยซากำลังตบโดยชนะบัญชองบานอำนาจเตร์พระกำลังตบดันด้ามปีนี้ขนมในนี้มีนบองพูนยืนคละโยธาเตร์แต่เทือสายหนึ่งตึกเทือสักหนึ่งบ่ายคือเตร์รบมัจฉุบายบังเกิดจุมูลนิธิหอยบ้านที่อะเจนไตรลำใบอาจอปถมใส่ตบลำใบรมดอสรกมวิ่งดำใบกำจัดปวกบอนอายองปีอำนาจพองกิกิดโรคปัจจัยทรวจิตตุนตกรมดอสรกกิมันโรคกำลังเจียดมกรมดอสรกเตนี่มันข้อปิดดารถเตอ้อยนู้มกโกนุเตรึจิกาปิดเฮยทางนโยบายมุ้ยมีนประสัตเพียบเตรบังครุบดอทนายจังไว้ในนโยบายคือนโยบายก้าบอรเต
นโยบายเศรษฐกิจนั่งนโยบายสังคมกิจปัญไตจนตัวสำคัญในประสิทธิภาพระบบนโยบายคือการควบคุมนั่งการจูรวมในประชาธิปไตยทั้งนกปฏิวัติการชุกมันปฏิเสธมัธยบายหังสาเตแต่ขนมกาลติสะแต่ขมายเนี่ยสนาหาจิตอย่างขนมอย่างกระสรกเนี่ยก้มตรอกระปรงเพียงปริทไงที่มาภายใบตะลาหมวยป้อนประมวลรอยกาศมวยนังสหกุมอันตรายจิตกมปวงจ้องสมาระใดนังสักกรรมอภิษตรกกาเสรกระปรงเพียงนี้กาประยุติสะอะหังสาระบปฏิวัติการชุกกำปุ่งแต่ตรึกจอลบอกปุ่นเลื่อนจรรนิหายทำไมตรึกดังถาจรรนิบังหานเพียบเจียใดตามการบังเกิดสมป้อนรวิ่งสมาคุ้มกรมตรอกจะปรุงเปลี่ยนปารีที่มาภายใบตลาดมีป้อนประมวลรอยเกาสมมุ้ยปีโปรเจกต์จันทร์ดูจีสหรัฐอเมริกโปรเจกต์บารังโปรเจกต์แคนาดาโปรเจกต์ออสเตรเลียโปรเจกต์นิวซีแลนด์โปรเจกต์ญี่ปุ่นโปรเทคเกอร์ทางตะบงโปรเทคเนียนในอรบและนังละถ้าสมปองอภิบนี้บังหานอัมพีสามกีเพียบรวยงขมายในบอร์เตปันแต่ถ้าสมปองอภิบนี้ครบครอนสำหรับรุมดอกสระอุติลูกบุญรัฐาได้จีเนะประช่างนังอำนาจประดิษฐ์การบอกบอนอาญาฮุนแสนมาเนะได้นุบานอ้างอ้างถาลูกสัญญาท้านังโบชีชีวิตจบตะกัมพูชีโปรโมทบางปูนเข้ามาบานรอบเลียนเนี่ยดำใบกวงตรอสหปูนแต่งหลายในกรายสรกโดยจีจารณาทำไมมาจากสรกระบาดเนี่ยใส่จักสะขอนจารณากาปะระบาดหลบกึมจันหวงสมาคุมกวงตรอกัดปรมเปลี่ยนปารีมาภายใบตลาเมื่อตอนพรำบุรีกายสมวยระบาดพระองค์อวงศกนั้นจารณามุ่งจำนวนเจ็บในกรายสรกรวมคณีจีสหปูนดำใบรมดอกสรกแต่โลกสังเกตคืนถาเจ้าละนาหนังสมาคุมดังนุกกุมพุ่งแต่ใบบักคณีเถื่อกาตามระเบียบประบอกประบอกคนเรียงเรียงครุ่นปฏิวัติการชุบบานคืนจนลอกประหงในสามกิจที่ประเวียนขมายนิยู่เฮยมันได้พลัดจำนองจมวยเจ้าละนาหรือสมาคุมอย่างหลายประเยือบานคืนจำนวนสำคัญร่วมได้ปลุกที่เงียบโดยคณีนุกคือเกมเงินกู้ดาวสั่งแต่มวยโดยคณีคือรมดอกกัมพูชีปีอนาลิกุมยวนนั่งพลัดดูระบบบอนอยองยวนเจงยื่นโยธาการได้บันดาลไอ้พวกเกย์เถื่อการตามตุ่มโหนตามสมัติเพียบนั่งตามหลักเพียบเรียงเรียงคล้วนคือจิตกาละอ้อมวยสำหรับไอ้พวกกอดตัวบานในวัดปีศาจกรุ๊กร้อนนั่งคล้ายตัวจีนะจมเน้นขนมกัจจาระบกดดำใบจีประโยชน์ดาวประจีจิตขมายขนมดำนาคาในการทุบปฏิวัติก็ด้วยขนมดำนาคาอันตรากาก็ด้วยขนมดำนาคาในการรีบจำสรุปลำเบิ้งผ่องได้สถานภิบอันวัดกัจจาเรียงคล้วนมันบังในทางกดใบบะเขียนหนุ่มตีตุ้ยตุ้งกดบังจ้องเขียนดอยมันบังกึศดอลโดยมีนกูกาสำคัญโดยยืนเรียบรอบขางเลือดรุ่ยมองให้ปนแต่จำนวนได้ยืนเมื่อเคยถ้ามันจะสมรองคะแนนนกคือมวยกูกาโดยเฉียดหายคือรุมดอกเจี๊ยบโดยเฉียดแต่กูได้เข้าเฉียดอ๋อที่ห่อที่มันดังทัดตากระปะหรือจรณาขมายมันจะสรุปหรือจรณานึ่งสมากุ้มดอกไก่เจี๊ยบเป็นรุมดอกสรุปบานหายนมขมายตะบำราปุริเจนิยมสักกระเดพุ่มได้เตร่ร์คณีแต่จมวยปุบอนอายองประดิกาหายทั่วมันดังมันลื้อจมพวกการมดอกจีดปีกันดำได้ย้วนหรือมวยก็ตะรกระบอบประจีทวดไตโดยประจีปรัดจมวยประจีปรัดดำใบประจีปรัดหรือก็ระบอบมันเสียหน้ามวยปีระบีบทวดกาหนึ่งจมนักกาข้อคณีใบรัชนาสัมปันไพรขนมและขั้นดิกะนั่งมัดบัญชีไพรขนมข้อคณีบุญเจริญและคณะระบบธนาดักน้อมพลายคณีพรำสัมปันหรือจารณาหรือสมากุมอย่างนุกประกันตรุษใดสัมตเนียโดยมันยกขมายหน้าเจียสตรึประมวยมัดแต่มันตรึกนี้ของเรื่องบอชนอด
ទោះបីជាយ៉ាងនេះក្តីអង្គការទាំងអស់រួមទាំងអង្គការខ្មែរអាមេរិកាំងរបស់លោកសៅណូរ៉ានិងលោកទូចឌីបុលរួមទាំងអង្គការនានានៅសហរដ្ឋអាមេរិកនិងនៅប្រទេសនានាផងត្រូវការជាចាំបាច់ឲ្យមានការគាំទ្រពីមហាជនខ្មែរទាំងក្នុងទាំងក្រៅដើម្បីឲ្យអង្គការសហប្រជាជាតិនិងសហគមន៍អន្តរជាតិទទួលស្គាល់ខ្លួនដែរអង្គការសហប្រជាជាតិនិងសហគមន៍អន្តរជាតិមិនអាចទទួលស្គាល់អង្គការណាមួយដាច់ដោយឡែកបានទេត្រឹមតែសម្ព័ន្ធរវាងសមាគមគាំទ្រកិច្ចព្រមព្រៀងប៉ារី23ដុល្លារ1991ពីគ្រប់ប្រទេសក៏មិនសមល្មមដែរការនេះតម្រូវឲ្យខ្មែរមានសហព័ន្ធធំមួយរវាងខ្មែរពីគ្រប់ទិសទីគ្រប់និន្នាការដែលមានទម្ងន់ល្មមថ្លឹងថ្លែងជាមួយបនអាយ៉ងផ្ដាច់ការបានបដិវត្តកាឈូកបានយល់ពីតុល្យភាពនៃកម្លាំងបដិបត្តិនេះតាំងពីដំបូងមកម្ល៉េះទើបយើងខំអន្ទងប្រលឹងខ្មែររហូតចាប់តាំងពីបង្ហាញនៅតលហៃកោទាំងពួងក្នុងការថ្កោលទោសហ៊ុនសែនថាជាជនក្បត់ជាតិធ្វើឲ្យខ្មែរទទួលស្គាល់ថាវាជាជនក្បត់ជាតិមែនដំណាក់កាលក្រោយមកយើងបង្ហាញថារបបបុរសខ្វាងហ៊ុនសែនជារបបរណបកញ្ចេះយួនខ្មែរក៏ទទួលស្គាល់ដំណាក់បន្ទាប់មកយើងបង្ហាញឲ្យឃើញថាក្រមសំរាមស៊ីកំសុខាជាក្រមសុំក្រលំជាមួយបនចោក្បត់ជាតិនិងបង្ហាញថាគណៈបកសង្គ្រោះជាតិក្លាយជាគណៈបកសង្គ្រោះចោខ្មែរភាគច្រើនក៏យល់ស្របយើងបានស្នើថាគំអោចបោះឆ្នោតតទួលនឹងគណៈបកយួនក្នុងឆ្នាំ2013ដោយព្រមានថាបើទុកជាបោះឆ្នោតឈ្នះក៏នៅតែចាញ់ពូវាដែរព្រោះចៅវាចេញតបមកដណ្ដើមអំណាចវិញយើងបានអំពាវនាវឲ្យខ្មែរទាំងអស់គ្នានាំគ្នាធ្វើបដិវត្តដើម្បីដូររបបខ្មែរមួយភាគធំក៏យល់ស្របដែរលើកលែងតែពួកអ្នកគ្រប់គ្រងកັບមុខនិងអ្នកគ្រប់គ្រងលងឹតលងងនៃគណៈបកសង្គ្រោះចៅចេញដោយសារតែខ្មែរត្រូវការពេលយូរដើម្បីធ្វើសហព័ន្ធឲ្យសម្រេចនិងដោយសារតែអង្គការសហប្រជាជាតិនិងសហគមន៍អន្តរជាតិនៅអល់អែករៀបរៀងក្នុងការគ្រប់គ្រងខ្មែរអ្នកស្នេហាជាតិប្រឆាំងនឹងពួកចៅក្បត់ជាតិកញ្ចេះយួនយ៉ាងនេះហើយទើបបដិវត្តកាឈូកក្តាប់យកបេសកកម្មរំដោះជាតិមាតុភូមិខណៈណាដែលប្រជាពលរដ្ឋខ្មែរងើបឡើងជាស៊ូណាមីទម្លាក់បនផ្ដាច់ការដោយអហិង្សាបានប្រគល់ភារៈនេះឲ្យក្រុមប្រឹក្សាជាតិអន្តរការរយៈ2-3 ឆ្នាំដើម្បីរៀបចំរចនាសម្ព័ន្ធរដ្ឋឡើងវិញក្រោយពីការធ្វើប្រជាមតិជ្រើសរើសរបបមួយមកយើងមានជំនឿថាមានតែខ្មែរអ្នកម្ចាស់ស្រុកទេដែលជាអ្នកព្យាបាលជំងឺកង់សែរំរាយរបស់ខ្លួនបានហើយងើបឡើងស្រុះគ្នាជាស៊ូណាមីបង្ហាញសេចក្តីប្តេជ្ញាចិត្តបញ្ជាក់ពីឆន្ទៈបដូររបបរបស់ខ្លួនដល់ពួកបនអាយ៉ងក្បត់ជាតិសេចក្តីប្តេជ្ញាចិត្តដេញចោលយុទ្ធលានពៀនចេញពីកម្ពុជាព្រមទាំងបង្ហាញសេចក្តីក្លាហានរបស់ប្រជាជាតិជាខ្មែរអង្គរដល់សហគមន៍អន្តរជាតិផងសូមគុំប្តេជ្ញាដួលជំនឿលោកបុគ្គលណាដែលអះអាងថាខ្លួនមានសមត្ថភាពរំដោះជាតិតែម្នាក់ឯងឲ្យសោះគ្មានកម្លាំងណាខ្លាំងជាងកម្លាំងជាតិខ្មែរទេដែលរំដោះមាតុភូមិជាតិទីស្រឡាញ់របស់ខ្មែរមកប្រគល់ឲ្យខ្មែរនោះគំនិតថាបញ្ហាខ្មែរគឺជាបញ្ហារវាងខ្មែរនិងចៅយួនឆ្លៀនទៀនហើយការបោះឆ្នោតក៏មិនមែនជាដំណោះស្រាយដេញចៅយួនពីកម្ពុជាបានដែរព្រោះវាដោះស្រាយបានតែការដណ្ដើមអំណាចគ្នារវាងខ្មែរនិងខ្មែរតែប៉ុណ្ណោះខ្មែរអើយក្រោកឡើងពេលនេះជាពេលដែលយើងត្រូវធ្វើបដិវត្តយើងត្រូវក្លាហានឡើងគំរួនក្រញ៉នចំពោះការគំរាមកំហែងរបស់បនចោក្បត់ជាតិតទៅទៀត